నమస్తే సార్. నమస్తే అండి. సో మీ వీడియోస్ అనేటివి ఒక్కొక్కటిగా రెగ్యులర్గా వదులుతూ ఉన్నాం. సో మొదటి వీడియోలో గడ్డి గురించి మాట్లాడుకున్నాం. సో ఆయన ఉన్న అనుభవం ప్రకారంగా ఈరోజు మనం ఆయన అడ్రస్ ఫస్ట్ ఒకసారి అది తెలుసుకున్నాం. ఆయన పేరు, ఆయన అడ్రస్ ఎక్కడుందో ఒకసారి అడగడానికి ట్రై చేద్దాం. నా పేరు ప్రసాద్ అండి. మేము తూర్పుగోదావరి జిల్లా కాకినాడ ఊర్లోని తమ్మవరం అనే ఒక గ్రామంలోని మేము ఈ ఫామ్ని నెలకొల్పడం జరిగిందండి. లాస్ట్ 10 years నుంచి నేను ఈ ఫార్మింగ్ అనేది చేస్తున్నానండి. బయట ఉన్న దళారులు వాళ్ళని మోసపోవడం వల్ల నాకు నేనే నా మందని నమ్ముకోలేక అమ్మినా వాళ్ళు సరైన టైంకి డబ్బులు ఇవ్వక క్రెడిట్ పెట్టి ఇంటికి వెళ్ళి అడుగుతుంటే నానా మాటలని చెప్పి దానివల్ల నేను నా ఆలోచనకి నేను ఒక షెడ్ కట్టుకుని ఆ షెడ్లో నేను అమ్ముకోవాలని పెట్టుకున్నానండి. సో దానికి ఏదో పేరు ఉంటే బాగుంటుందని చెప్పి అలాగే వెంకటేశ్వర ఫార్మ్స్ అనేది నేను పెట్టడం జరిగిందండి. సో నా సొంతానికి నా యానిమల్స్ని నేనే నా ఫామ్లో అమ్ముకోవడం అనేది ఇక్కడ నేను చేస్తున్నానండి. సో మాంసం కోసంగానే ఇస్తున్నారా, అలాగే పిల్లలు ఏమైనా ఇస్తున్నారండి? లైవ్ రేట్లోని పిల్లలన్నీ అమ్ముతాను సార్. లైవ్ రేటు 400 చొప్పున లైవ్ రేట్ నేను అమ్ముతున్నానండి. ఎవరికి ఏ పిల్లలు కావాలన్నా ఏ సైజు కావాలన్నా నేను అమ్ముతున్నానండి. ఇక్కడ బ్రీడ్తో సంబంధం లేదండి, నా దగ్గర ఉన్న పిల్లలకి నేను అమ్ముతున్నానండి అంతే. సో వెయిట్ ఎంత ఉండొచ్చండి? లైవ్ వెయిట్ వచ్చి 15 kgs, 12 kgs, 13 kgs, 16 kgs, అలాగే ఒక 20 kgs నుంచి 13-14 kgs వరకు లైవ్ వెయిట్ మీకు ఇస్తానండి. ఒక 150 కావాలన్నా అరేంజ్ చేయగలరు? ఇస్తాను సార్. 150 కావాలన్నా ఇస్తానండి. ఎక్కువగా తీసుకుంటే తీసుకున్న దాన్ని బట్టి నేను ట్రాన్స్పోర్ట్ కూడా నేనే ప్రొవైడ్ చేసి ఇవ్వడానికి నేను ప్రయత్నిస్తానండి, డీజిల్ రేట్లు అవన్నీ పెరగకుండా ఉంటే. తప్పకుండా అండి. అలాగే ప్రతి వీడియోలో ఈయన గురించి పూర్తిగా చెప్తేనే అర్థమవుతుందండి. సో అన్నగారు ప్రసాద్ గారి దగ్గర ఒక 3,200 గొర్రెలు అనేటివి ఉన్నాయి. అలాగే ఒక 1,200 దాకా మేకలు అనేటివి ఉన్నాయి. వాటికి సంబంధించిన పిల్లలు మాత్రమే ఫామ్లోకి తెచ్చుకుంటారు, మిగతావన్నీ ఏజెన్సీ ఏరియాలోనే ఉంటాయి. అందుకనేసి నేను 150 అయినా నేను ఇవ్వగలను అనేసి బ్రదర్ చెప్తున్నారు. సో చాలా థ్యాంక్స్ అండి మీ ఫామ్ డీటెయిల్స్ ఇచ్చినందుకు. అలాగే ఈ వీడియోలో మనకు పొట్టేళ్ల పెంపకంలో చాలామంది దానాల ఖర్చులు అనేవి చాలా ఎక్కువ చేసేస్తున్నారు. సో ఈ దానా ఖర్చుల్ని తగ్గించుకోవడానికి మన చుట్టుపక్కల ఉండే వాటిని మనం ఎలా యూస్ చేసుకోవాలా, అలాగే వీటికి ఫీడింగ్ ఏ టైంలో ఎలాంటి పద్ధతిలో ఇవ్వాలా అనే దాని గురించి మనం ఒకసారి ప్రసాద్ గారితో మాట్లాడుకుందాం. సో ఫస్ట్గా మనం పిల్ల సెలెక్షన్ చేసుకునేటప్పుడు ఎలాంటి పిల్లలు, ఏ వెయిట్లో ఉండే పిల్లలు తీసుకోవాలనుకుంటారు సార్? జనరల్గా రైతులకి చూసిన వెంటనే ఫార్మర్ ఎవరైనా ఫామ్ పెట్టే ముందండి వాళ్ళు చూసిన వెంటనే వెయిట్ని ఎప్పటికీ చెప్పలేరండి. కాబట్టి కొమ్ము అనేది మనకి కనబడుతుంది కాబట్టి అట్లీస్ట్ దానికి కొమ్ము ఒక అంగుళమైన కొమ్ము పొడిచి ఉండాలండి. మేకల గొర్రెలు ఫామ్ పెట్టేవాళ్ళు మాత్రం ఇది మాత్రం తప్పకుండా గమనించండి. మినిమంగా కొమ్ము రావాలి. కొమ్ము రాని పిల్లల దగ్గరికి మీరు వెళ్ళకండి. కొమ్ములు రాకుండా అయితే అది పాల దశలోనే ఉంటుంది. కొమ్ములు వస్తేనే అది దాని తాలూకా పొదుగుని గుచ్చుకుంటున్నప్పుడు, తల్లి తాలూకా పొదుగుని గుచ్చుకుంటున్నప్పుడు తల్లి దాన్ని వేరు చేయడం జరుగుతుంది. అంటే కొమ్ము వస్తేనే అది గడ్డి తినడం, అన్నీ తినడం నేర్చుకుంటుంది. కాబట్టి కంపల్సరీగా కొమ్ము రావాలి. అది అంగుళమైన అరంగుళం అవనివ్వండి, ఏదైనా కొమ్ము కనబడితేనే మీరు పిల్ల జోలికి వెళ్ళండి. అంటే 5 నెలల వయసు అనేది ఖచ్చితంగా ఉంటుంది? ఖచ్చితంగా 4 నెలలు 5 నెలలు కంపల్సరీగా ఉంటుందండి. మీరు తక్కువ డబ్బులకు వస్తున్నాయని చెప్పి కొమ్ములు రాని పిల్లల్ని కొనుక్కుని వెళ్ళి మళ్ళీ మీరు అక్కడ ఆవు పాలు, గేదె పాలు వేసుకొని మీరు సాకలేరండి. తల్లి ఇచ్చే పాలు, అందులో ఉన్న విటమిన్స్, అందులో ఉన్న మినరల్స్ అన్నీ వేరేగా ఉంటాయి. మన గేదెలోని ఇచ్చేవి అన్నీ వేరేగా ఉంటాయండి. అవి కడుపుబ్బరాలు రావడం, అరుగుదల రాకపోవడం అవన్నీ జరుగుతాయి. కాబట్టి ఎట్టి పరిస్థితుల్లో నా పిల్లలకి వెళ్ళొద్దండి. ఒకవేళ అలాంటి పిల్లలు దొరికినా సరే మీరు కళ్ళు మూసుకుని ఎక్కడికొని వెళ్ళిపోండి తప్ప దయచేసి ఆ పిల్లలు మాత్రం కొనకండి. కొమ్ము వచ్చిన పిల్లలు మాత్రమే తీసుకోండి. అది అంగుళమైన 100% కొమ్ము రావాలి. అప్పుడు లైవ్ వెయిట్ ఎంత ఉంటుంది అని మీరు నన్ను అడిగితే అప్పుడు 15 kg లైవ్ వెయిట్ ఉంటుందండి. 7 నుంచి 8 kg మాంసం అనేది పడుతుంది. 15 kg లైవ్ కంపల్సరీగా ఉంటుందండి. తల్లిచ్చే పాలు దిగుబడి బట్టి దాని వెయిట్ అనేది ఆధారపడి ఉంటుంది. కాబట్టి 13 kg ఉండొచ్చు, 14 kg ఉండొచ్చు, 15 kg ఉండొచ్చు. ఇట్స్ డిపెండ్స్ అపాన్ అది తల్లి తాలూకా పాలు దిగుబడి బట్టి ఆ పిల్ల తాలూకా సైజ్ అనేది మనం అవుతుంది. కంపల్సరీ కొమ్ము అయితే మటుకి రావాలండి. కొమ్ము వస్తేనే తల్లి పిల్లని వేరు చేస్తుంది. కొమ్ము రానంత వరకు తల్లి పాలు ఇస్తానే ఉంటుంది. దాని పొదుగుకి కొమ్ము తగిలితేనే తల్లికి పెయిన్ వస్తుంది. అప్పుడు మాత్రమే పిల్లని విడగొడుతుంది. సో ప్రసాద్ గారు, ఇక్కడ మీకు వెనకాల ఉండే పొట్టేళ్ళు మొత్తం మీ సొంత గొర్రెలోటివి, అంటే మీకు ఎటువంటి ఇబ్బంది లేదు. మీకు 3,000 జీవాలు ఉన్నాయి కాబట్టి మీరు ఆ రకంగా సెలెక్ట్ చేసుకుంటున్నారు. మీ పిల్ల యావరేజ్గా రోజుకి లైవ్ వెయిట్ ఎంత వస్తుందండి?
నాకు రోజు లైవ్ వెయిట్ 100 గ్రాముల నుంచి 150 గ్రాములు కంపల్సరీగా పెరుగుతుందండి. అంటే 13 కేజీలు ఉన్నది ఒక 100 గ్రాములు పెరిగితే 15, 16, 17 కేజీలు ఉన్నవి 150 గ్రాములు నాకు లైవ్ వెయిట్ వస్తుంది సార్. పర్ డే నాకు పెరుగుతుందండి అది. సో ఇది సబ్స్క్రైబర్స్ కోసం మీకోసం కూడా అండి, మీరు ఒకసారి బాగా వినండి సార్. ఇప్పుడు ఇక్కడ 200 జీవాలు అనేవి ఉన్నాయి. దీంట్లో ప్రతిరోజు ఒక 100 గ్రాములు పెరుగుతుంది అనే ఐడియా మీకు ఎలా వస్తుంది? మేము ఎవ్రీ 15 డేస్కి ఒక నాసిది అంటే తక్కువ బరువు ఉన్నదాన్ని మేము కాటేస్తామండి. ఫర్ ఎగ్జాంపుల్ ఇవాళ తారీఖు 7వ తారీఖు అండి. 7వ తారీఖుని మేము ఒక నాసిగా తక్కువగా బరువు ఉన్నది 13 కేజీలు దాన్ని మేము కాట వేసామండి. కాట వేసి మళ్ళీ 15 డేస్ తర్వాత మళ్ళీ మేము కాట వేయడం జరుగుతుందండి. వేసినప్పుడు మాకు ఎంత డిఫరెన్స్ వస్తుంది, ఆ డిఫరెన్స్ అనేది నాకు గ్రోత్ వస్తుందా లేదా అనేదాన్ని మేము చెక్ చేస్తామండి. అలాగే ఒక 100 గొర్రెలు ఉంటే 10 గొర్రెలకి ఒక గొర్రె చొప్పున మేము కాటేస్తాం సార్. మీడియం ఉన్నది, నాసిగా ఉన్నది, కొంచెం తక్కువగా ఉన్నది, మీడియంగా ఉన్నది, కొంచెం పెద్ద పొట్టేళ్ళు, అలా 3 తీసుకుని ఆ 3 మేము వేసి తాళ్ళు కట్టుకొని మా దగ్గర ఉంచుకుంటాం సార్. అవే రోజు మేము ప్రతిసారి మేము వీక్లీ వన్స్ అని, లేదనుకుంటే అమాస్కి పౌర్ణానికి కానీ అలా ఏదో ఒక లైన్ పెట్టుకొని 1వ తారీఖు వేసుకున్నామంటే మళ్ళీ 15వ తారీఖు వేసుకోవడం, లేదంటే 10వ తారీఖు వేసుకుంటే మళ్ళీ 20వ తారీఖు వేసుకోవడం. ఎవ్రీ 10 డేస్కి మేము ఆ వెయిట్ అనేది మేము చెక్ చేసుకుంటున్నామండి. మాకు దాన్ని బట్టి మాకు తెలుస్తుందండి. సో మీ దగ్గర ఉండే జాతి వచ్చేసి రోజుకి 100 గ్రాములు అంటే నెలకి 3 కేజీలు పెరుగుతుంది. సో ఇది అందుకే అండి ఈ మాట మరీ చెప్పడం, ఎందుకంటే మీరు కూడా నోట్ చేసుకోండి అనేసి. నెలకి 3 కేజీలు బరువు వచ్చిందంటే పక్కాగా ఫామ్ సక్సెస్ అవ్వవచ్చు. ఇక్కడితోటి ఒక పాయింట్ అయింది. ఎందుకంటే 5 నెలల పిల్ల తీసుకుని వస్తున్నారు, ఫస్ట్ పాలు విడిచిన పిల్లలు తీసుకుని వస్తున్నారు. దానివల్ల గ్రోత్ అవ్వడానికి ఎక్కువ ఛాన్సెస్ ఉన్నాయి. తర్వాత ఫీడ్కి అలవాటు పడి ఉన్నాయి, దానివల్ల ఇక్కడ రావడంతో ఫీడ్ తీసుకుంటున్నాయి కాబట్టి గ్రోత్ అనేది కంటిన్యూగా వస్తుంది అనేసి నా అభిప్రాయం. ఇంకా రెండో పాయింట్ వచ్చేసి, మీరంటే మీ మంద నాలాంటి వాళ్ళు ఇంకా మార్కెట్లోకి వెళ్తే 99% అక్కడ చిన్నపిల్లలే ఉన్నాయి. అంటే 10,000కి దొరికేది, 8,000కి దొరికేటి అలాంటి పిల్లలే ఉన్నాయి. వాటిని మనం కాపాడుకోవాలంటే అది మీరు కాపాడుకోలేరండి. ఎప్పటికీ అది కాపాడుకోలేరు. తల్లే సంరక్షించాలండి. అది మీరు ఎప్పటికీ కాపాడలేరండి. మీకు మొటాలిటీ ఎక్కువ వచ్చేస్తుందండి. అందులో ఏ గట్టి పిల్ల ఉంటే మాత్రమే అది సర్వైవల్ అయ్యి బతుకుద్దు తప్ప, సో మీకు ఎక్కువగా లాస్ అనేది మీకు వస్తుందండి. ఆలిఖాన్ గారు అన్నట్టు పాలు విడిచిన పిల్ల కాదండి, పాలు విడిచిన తర్వాత గడ్డికి అలవాటు పడాలి. తల్లి నేర్పిస్తుంది ఏ గడ్డి తినాలి, ఏ గడ్డి తినకూడదు, ప్లాస్టిక్ పేపర్లు తినకూడదు, కాగితాలు తినకూడదు అని తల్లి నేర్పిస్తుందండి దగ్గరుండి. అప్పుడు దానికి ఒక నెల పడుతుందండి. ఆలిఖాన్ గారు అన్నట్టు 4 నెలలు 5 నెలల మధ్యన ఎందుకు అంటున్నామంటే, అది 3వ నెలలోని పాలు వదిలేస్తుంది. 4వ నెలలోని తల్లి నేర్పిస్తుంది దానికి ఎలా తినాలి, ఏ గడ్డి తినాలి, ఎప్పుడు తినాలి, ఏ నీరు తాగాలి, ఏ నీరు తాగకూడదు అనేది తల్లి నేర్పిస్తుందండి. సో అదొక ట్రైనింగ్ పీరియడ్ అనుకోండి, అదొక నెల రోజులు పట్టింది. సో అందుకని 4 నుంచి 5 మంత్స్ అనే పిల్లని మనం సెలెక్ట్ చేసుకుంటే అది మనకి సస్టైనబిలిటీగా ఉంటుందండి. అది మనకి వర్తీగా కూడా ఉంటుంది. అలాగే మనం ఇద్దరు మాట్లాడుకున్నప్పుడు ప్రైజెస్ గురించి చాలా వరకు డిస్కషన్ చేస్తున్నాం. ఒక 2 గంటల దాకా ప్రైస్ గురించే మాట్లాడుకున్నాం ఆఫ్ కెమెరా. మీరు చెప్పే పిల్ల మార్కెట్లోకి వెళ్ళేటప్పటికి 14,500 నుంచి 15,000 దాకా జత అనేది ఉంది. సో అంతా నేను పెట్టలేను. నాకు కావాల్సింది 10,000 రేంజ్లో పిల్ల కావాలా, అంటే లైవ్ వెయిట్ 10 కేజీల బరువుతో ఉండే పిల్ల నాకు కావాలి. దాన్ని నేను ఒకవేళ తీసుకుని పోయి ఫామ్లో పెడుతున్నాను. ఇప్పుడు వాటికి ఏ రకమైన గెడ్లు ఇష్టంగా తింటుంది, ఎలాంటి ఇస్తే మంచిది అంటారు? సో మాకు ఇక్కడ చాలా దగ్గర నేను విన్నానండి. ఇక్కడ యూట్యూబ్లోని కూడా మేము చాలా విన్నాం, అంత పెడుతున్నాం, ఇంత పెడుతున్నాం, అన్నిసార్లు పెట్టేస్తున్నాం, ఇన్నిసార్లు పెట్టేస్తున్నామని. నాకు అదన్నీ కరెక్ట్ కాదనిపిస్తుందండి. మేమేం ఫాలో అవుతున్నామంటే ఎండిగడ్డి పెడుతున్నామండి. మేము ముందుగా చెప్పుకున్నట్టు మినపరొట్ట, శనగరొట్ట అవి మాకు ఇక్కడ ఫ్రీగానే దొరుకుతుందండి. అది మేము తెచ్చుకొని మా ఫామ్లో స్టోరేజ్ చేసుకుంటున్నామండి. ఉప్పు వేసి స్టోరేజ్ చేసుకుంటున్నామండి. పంచదారకి చీమలు పడతాయి కానీ ఉప్పుకి చీమలు కానీ పురుగు కానీ ఏమీ పట్టదు కాబట్టి ఉప్పు జల్లుకొని మేము దాన్ని ఒక మేట కింద, అదే ఒక గడ్డిని ఎలాగైతే వేసుకుంటామో అలాగా మేము వేసుకొని దాచుకుని స్టోరేజ్ చేసుకుని దాన్ని రోజుకి ఒక యానిమల్కి 800 గ్రాములు 1/2 కేజీ అలా పడేటట్టుగా పిల్లల స్టేజ్లో వేస్తున్నామండి మేము. అది ఒక మార్నింగ్ 7 o'clock వేస్తాం సార్. 6 నుంచి 7కి మా ఫార్మింగ్ కంప్లీట్గా క్లీనింగ్ అయిపోతుందండి. క్లీనింగ్ అయిపోయిన తర్వాత మేము 7 o'clockకి మేము ఫీడింగ్ స్టార్ట్ చేస్తాం సార్. 7 o'clock ఫీడింగ్ స్టార్ట్ చేస్తే 8 o'clockకి తింటాయండి, 9 o'clock కూడా తింటానే ఉంటాయి, 10 o'clock కూడా తింటానే ఉంటాయండి. సో 11 o'clockకి ఆల్మోస్ట్ మా దగ్గర తొట్టుల్లో ఉన్న దానా అంతా అయిపోతుంది. దానా అంటే మినపరొట్ట ఏదైతే ఉందో అదంతా కంప్లీట్గా అయిపోతుందండి 11 o'clockకి. 11 o'clock తర్వాత వాటికి నీరు ఉంటుంది కంప్లీట్గా, ఆ నీటిలో మేము పెడతాం.
సో మేము ఏదైతే మినపరొట్ట శనగరొట్ట మేము ఏదైతే వేసామో అది కంప్లీట్గా 11 o'clock ఇన్ బిట్వీన్ 2-3 అవర్స్లో అవి కంప్లీట్ చేస్తాండి. మార్నింగ్ 7 నుంచి 11 o'clock ఇన్ బిట్వీన్ అవి కంప్లీట్గా కొన్ని తింటాయి, కొన్ని తినవు, ఒకసారి తింటుంటాయి, మళ్ళీ వెళ్ళి తింటుంటాయి. అలాగే అయిపోయిన తర్వాత వాటికి మేము ఐడిల్ పీరియడ్ అండి. అది అంటే అరుగుదల 12 గంటలకు అరుగుదల అవుతుంది. 1 గంటకి పెంట పేడ అన్నీ వేసేస్తుంది. మళ్ళీ అది ఆకలి వస్తుందండి దానికి 2 గంటలకి అలాగే మళ్ళీ ఆకలి వస్తుంది. మళ్ళీ అప్పుడు మేము 3 o'clockకి మళ్ళీ మాకు పచ్చిగడ్డి ఉంది. ఆ పచ్చిగడ్డి మా దగ్గర 4-5 రకాల పచ్చిగడ్డలు వేసాము. బహువార్షిక పశుగ్రాసాలు వేసాము. అవి తీసుకొచ్చి మళ్ళీ చాపింగ్ చేసి మళ్ళీ అది మేము వేయడం జరుగుతుందండి. 3 గంటలకు వేసాం. మళ్ళీ 4 గంటలు తింటున్నాయి, 5 గంటలకు కూడా తింటున్నాయి, 6 గంటలకి చీకటి పడిపోతుంది. సో అవి ఇంకా అలా అరుగుదల వెళ్ళిపోయి అలాగా అవి రెస్ట్లోకి వెళ్ళిపోతున్నాయండి. సో మళ్ళీ మార్నింగ్ మేము 7 o'clockకే మా ఫీడింగ్ అండి. రోజుకి వచ్చి 2 days ఫీడింగ్ అండి. ఎంత తింటే రోజుకి 2 days ఫీడింగ్ అండి. 2 times ఫీడింగ్. ఎంత తింటే అంత పెడతాం సార్. అవి మనలా కకృతిగా ఏం తినవు కాబట్టి ఎంత వాటి కడుపు నిండింది అంతే అంటే అంతే తింటున్నాయండి. సో ఇక్కడ దానాల గురించి నేను కూడా చాలా వీడియోస్ చేస్తున్నాను. చేసిన ప్రతిసారి నేను అదే చెప్పుకున్నాను, మీరు ఇంత పెట్టాల్సిన అవసరం లేదు, మీకు ఏమైతే దొరుకుతున్నాయో వాటినే దానా రూపంలో తయారు చేసుకుని చెప్పున్నాను. అంటే దానా ముడి దానా అంటారు కదా, పొడి దానా. సో అది ఎలాంటివి ఇస్తే మంచిది అంటే మీరు వెండి చెత్త వేస్తున్నారు, అలాంటి కాకుండా మొక్కజొన్న అనేసి తవుడు అనేసి ఇవంతా రేషుల్లో కలుపుకునేసి దానాలు చేసుకునేసి నేను చెప్పినాను, చాలామంది చెప్తున్నారు. అది ఎంతవరకు ఇవ్వాలా, ఎంతవరకు ఇస్తే మనం సేఫ్ జోన్లో ఉంటాం? అంటే దానాల గురించి చాలామంది నేను ఇంత ఖర్చు పెట్టేశాను, ఇంత దానాలు వేసాను, అది గ్రోత్ రాలేదు అనేసి చాలామంది చెప్తూ ఉంటారు. సో ఈ దానాల గురించి మీరు ఏమైనా చెప్పదలుచుకున్నారని? దానాలు మెయిన్ పెట్టడం వల్ల మనకి వచ్చింది ఏంటండి, బలంగా పెరుగుతాయి, బాగా బరువులు వస్తాయి అనేది ఒక కాన్సెప్ట్ అండి. అది సైంటిఫిక్గా శాస్త్రీయత కూడా అది ఒప్పుకుంటానండి నేను. ఇక్కడ మేము మా ఫామ్లోని జీరో అనే ఒక కాన్సెప్ట్, జీరో ఫీడింగ్ అండి, అంటే జీరో కాస్ట్, ఫీడింగ్కి జీరో కాస్ట్ అనే దాన్ని పెట్టుకుని మేము వెళ్ళడం జరుగుతుందండి మాకున్న అనుభవాన్ని బట్టి. గొర్రెల మందల్లోని గొర్రెలని పెంచుతున్నారు కదా, వాళ్ళందరూ ఫ్రీగా దొరికే గడ్డిని వాటిని మాత్రమే వాళ్ళు తినిపించి రోడ్డు మీద వాళ్ళు ఎలాగైతే డబ్బులు చేసుకుంటున్నారో ఒక 4-5 నెలలు మేము కూడా అలాగే మాకు దొరికే గడ్డి మాకు నెలకొచ్చి 10 టన్నులు వస్తుందండి. 10 టన్నులు మేము రోజువారీగా కోసుకున్నా మాకు అట్లీస్ట్ 25 పైసా కూడా పడడం లేదు, పావలో కూడా పడడం లేదు. లేబర్కి వచ్చి 400 చూసుకున్నా సరే మాకు అంత హ్యూజ్ అమౌంట్ ఆఫ్ ప్రొడక్షన్ వస్తుంది కాబట్టి దానివల్ల మాకు వచ్చే కూడా అంత నెగ్లిజిబుల్ అండి. అసలు పావలా ₹10 మాకు పడుతుంది గడ్డికి. ప్లస్ మేము ఏదైతే పొడి దానాలు తెచ్చుకుంటున్నామో అంటే మినపరొట్ట శనగరొట్ట అవి తెచ్చుకుంటున్నామో అది కూడా మాకు ₹10 అలాగే పడుతుందండి. ట్రిప్కి 3 టన్నులు అలా మా వ్యాన్లో తెచ్చుకుంటాము. దానివల్ల మాకు ₹1000-1500 ఖర్చు అవుతుంది. అలా చూసుకున్నా మాకు ₹10 పడుతుందండి. పర్ డేకి వచ్చి ఒక జీవానికి వచ్చి మాకు ఆల్మోస్ట్ ఎంత వేసుకున్నా ₹1 ఖర్చు అవుతుందండి నా వరకు నాకు. కానీ అదే సేమ్ టైం ప్యారలల్గా మాకు 3-4 kgs అనేది లైవ్ వెయిట్ అనేది పెరగడం అనేది మా ఫామ్లో మేము చూస్తున్నామండి. ఎందుకు బరువులు వస్తున్నాయి? మేము ఒకే గడ్డి వేయడం లేదండి, 10 రకాలు 20 రకాలు 30 రకాలు ఒక ఎకరంలో ఎన్ని దొరుకుతాయి అన్ని, మా చేతి కింద ఎన్ని విత్తనాలు దొరుకుతాయండి. మినువులు దొరికితే మినువులే జల్లుకుంటామండి, పెసలు దొరికితే పెసలే జల్లుకుంటాము, పిల్లి పెసర వేసుకుంటే పిల్లి పెసర వేసుకుంటాము, తోటకూర విత్తనాలు దొరికితే తోటకూరే జల్లుకుంటామండి. దానివల్ల తప్పేమీ లేదండి. తోటకూర మనం తింటున్నాము, తినడం వల్ల డైజెషన్ ఇంప్రూవ్ అవుతుంది, దానితో మోషన్స్ అవన్నీ బాగా ఇంప్రూవ్ అవుతుంది, అది కూడా ఉంటుందండి. ప్లస్ ఎండి రొట్ట అనేది దాంట్లో బలం ఎంత, దాంట్లో శాస్త్రీయత ఎంత. మినపరొట్ట అనేది మనం ఆవులకి గేదెలకి కూడా పెట్టడం వల్ల పాల దిగుబడి పెరుగుతుందని ప్రతి రైతుకి తెలుసండి. చిన్నప్పటి నుంచి రైతులు కూడా వాటి దగ్గర పండిన మినువులు కానీ ఏమైనా దాచుకొని వాళ్ళు కూడా పెడితే పాలలో వెన్న శాతం కానీ పాల దిగుబడి కూడా పెరుగుతుందండి. అలాగే గేదెలు కానీ ఆవులు కానీ దాని బాడీ వెయిట్ కూడా అవి పెరగడానికి అవకాశం ఉందండి. ఎండుగడ్డి ఎలాగైతే రైతులు వేస్తున్నారో అలాగే ఇది కూడా మేము పెట్టడం వల్ల మాకు మంచి రిజల్టే వచ్చినాయండి. మొక్కజొన్న తవుడు ఆయిల్ కేకు, నూనె తీసిన ఆయిల్ కేకు, మొక్కజొన్న, మీ దగ్గర ఏమైనా మినపరొట్ట మినప పిండి అలాంటివి ఏమైనా వేసుకున్నా మీకు వర్కౌట్ అవుతుందండి. వర్కౌట్ అవ్వదని కాదు. ఫర్ ఎగ్జాంపుల్ మీరు కేజీకి ₹20 ₹25 ఈ రోజున్న రేట్లోని దానా ఖర్చు అవుతుందండి. ఇది మన కాన్సన్ట్రేట్ ఫీడ్ అనేది మనం తయారు చేసుకుంటే ₹25 వరకు మనకి దానా ఖర్చు వస్తుంది సార్. అందులోని ½ కేజీ వేసారనుకోండి, లేదంటే ఒక 150 గ్రాములు మనం వేసామనుకోండి, ఎంత పడిందండి మనకి? ₹2 ₹2.50 పడిందండి.
అలా చూసుకున్నా సరే మీకు రోజుకి వచ్చేటప్పటికి 3 రూపాయలు 4 రూపాయలు ఖర్చు తప్ప అంతకు మించి ఇంకా ఖర్చు అయితే ఏమీ రావడం లేదండి. అలా వేసుకున్నా సరే నెలకి మీరు 10 రోజులు మాత్రమే వేసుకుంటారండి. నా టైం షెడ్యూల్ ప్రకారంగా అయితే మేము చేస్తున్న ప్రకారంగా అయితే ఇవాళ మేము ఎండి రొట్టె వేసామండి, ఇవాళ సాయంత్రం కాన్సన్ట్రేట్ ఫీడ్ వేసామండి, రేపు మార్నింగ్ మేము పచ్చిగడ్డ వేసుకున్నామండి, రేపు ఈవినింగ్ వచ్చేటప్పటికి మళ్ళీ మేము మినపరొట్టె వేసుకున్నామండి, ఎల్లుండి వచ్చేటప్పటికి మళ్ళీ మేము కాన్సన్ట్రేట్ వేసుకున్నామండి. సో ఈ విధంగా చేసుకున్న మీకు నెలకు వచ్చేటప్పటికి 3 సార్లు పచ్చగడ్డ వేస్తారు, 3 సార్లు ఏమో ఎండుగడ్డ వేస్తారు, 3 సార్లు ఏమో కాన్సన్ట్రేట్ ఫీడ్ వేస్తారు. ఇలాగ మనకు దొరికిన వనరుల్ని మనం వాడుకోవడం వల్ల కాన్సన్ట్రేట్ ఏది వేసినా అయితే మాత్రం మాకు 5 రూపాయలు దాటడం లేదండి. ఎంత మీరు కొట్టుకున్నా కింద మీద పడినా 5 రూపాయల మటుకి దాటడం లేదు. మీరు ఎన్ని కాన్సన్ట్రేట్ ఫీడ్ వేసినా, ఎంత డ్రై పౌడర్ పెట్టినా, ఎంత పచ్చగడ్డి పెట్టినా, పిల్ల అనేది మాత్రం పాల దశలో ఉన్న పిల్లని మీరు కొనుక్కొని ఇవన్నీ పెట్టినా అది చచ్చిపోతుంది తప్ప మీకు గ్రోత్ అనేది రాదండి. మీకు గ్రోత్ రావాలి అనుకుంటే తల్లి దగ్గర శుభ్రంగా పాలు తాగాలి 3 నెలలు, దాని తర్వాత తల్లే దానికి గడ్డి తినడం నేర్పించాలి. నేర్పించిన తర్వాత 4 నెలల పిల్ల 5 నెలల పిల్ల మాత్రమే మీరు తీసుకుంటేనే నేను చెప్తున్న ఇవన్నీ మీకు వర్తిస్తాయండి. పాల దశలో ఉన్న పిల్ల తీసుకొచ్చి మేము కాన్సన్ట్రేట్ ఫీడ్ పెడతామంటే దాని కడుపే తయారవలేనప్పుడు అది మీరు ఏం పెడితే అది బరువులు వస్తాయండి, రావు. ఎందుకంటే అది పాలు తాగుతుంది, ఇంకా ఆ కడుపులో మనం గడ్డి దానాలు అవన్నీ వేస్తే రాదు. కాబట్టి మీరు కొనుక్కోండి, పాలు వదిలేసి గడ్డి తింటున్న పిల్లని, నెమ్మరు వేస్తున్న పిల్లల్ని మాత్రమే మీరు కొనుక్కోవడానికి ప్రయత్నించండి. అప్పుడు నేను చెప్పిన అన్ని ఫార్ములాస్ మీకు వర్తిస్తాయి. సో చాలా సంతోషం ప్రసాద్ గారు, మంచి ఇన్ఫర్మేషన్ అనేది మా రైతులందరికీ అందించారు. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్. సో ఫ్రెండ్స్ విన్నారు కదండి, ఇది ఒక్క ప్రసాద్ గారి ఆలోచన కాదు, చాలామంది చెప్పేది ఏంటంటే నెల 2 నెలలు 3 నెలల పిల్లలు తీసుకుని పోతే చాలా కష్టంగా ఉంటుంది. అలాగే మీరు అనుకున్న బరువులు అయితే ఖచ్చితంగా రావు, లేట్గా రావచ్చు, లేదా కొద్దిగా అటు ఇటు అవుతాయి. అలాగే మొటాలిటీస్ కూడా ఎక్కువ అవ్వడానికి అవకాశం ఉంటుంది. పాలు విడిచిన పిల్లలు అంటే 5 నెలలు పోయబడిన పిల్లలు, 5 నెలలు దాకా ఉండే పిల్లలు మీరు కొనుక్కుంటే మీరు ఫామ్ అనేది సక్సెస్ రేటు ఖచ్చితంగా ఉండొచ్చు అనేది చాలామంది రైతుల అభిప్రాయం అండి.